অইবো রে ভাই। এক তো খেত নষ্ট অইবো রে ভাই। আর কিতা অইতায় রে ভাই, কুনতা করার আছে নি? কিতা বা? কিতা বা? ও ভাই, ও ভাই, ওইগুর লগ ধরিয়া পারতায় না, এগু কার? এই নিনো বইয়া কিতা করো? ভাই নি বা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাই, আছইন নি বালা? না রে ভাই, বালা নাই, মোটামুটি। ইয়া মাবুদ, দুর, ইখান তুমারে আর জিকাইতাম না, বুঝছো নি? ডেইলি জিকাই আর লগে একটা এলো তেও তুমার। আরে ভাই, আইজ বড় টেনশন আছি, বুঝছো নি? আর টেনশনো থাকলে জানোস না নি তুই, আমি বালা থাকতাম পারি না। ও, টেনশনো নি? অতে তো আমি জানি না বাবাই। কেনে বাবাই, কিতা টেনশনো? তুমার তো টেনশনরও শেষ নাই রে বা, খালি টেনশন আর টেনশন। না রে ভাই, বড় চিন্তার মাঝে আছি, বুঝছো নি? কেনে বাবাই, কিতা অইছে, চিন্তা কিতার? ভাই রে, দেখরে নি কিলা খালি করিয়া থইছে, যদি মেঘ দিলায় তে আর উপায় নাই, আমার সবতা নষ্ট অইযিবো রে ভাই। ই কিতা কও বাবাই, কিতা নষ্ট অইযিবো তুমার মেঘ দিলে? তুমার তো আর খেতও রইছে না যে ধান আছে, ধান নষ্ট অইযিবো, খেতও তো আটাইলা। ইয়া আল্লাহ, ই কিতা কস রে ভাই, আমার সারা খেত বন্ধ রইছে। কিতা বন্ধ রইছে কইলায়, খেত? না রে ভাই, খেত না, খের, খের। কিতা? খের। খের কইরায় নি? ওরে ভাই, অউ দেখ, আমার সারা খের বন্ধ ফালাই। কানো বা? অউ দেখ। ও, ইয়া মাবুদ, ও ইতা তুমার খের তো নি বাবাই? ওই, খালি অনো নি আস্তা বন ভরা। ইতা বড় টেনশনো আছি রে ভাই, যদি মেঘ দিলায়। ও রে ভাই, ই তো ঠিক বা, যদি মেঘ দিলায় তে তো সবতা সর্বনাশ অইযিবো, নায় নি? ইয়াল্লা, সর্বনাশ অওয়ার লাখান অইবো রে ভাই। এক তো খেত নষ্ট অইবো রে ভাই। আর রে ভাই, ইতা মে খড় খড়াই গেছে উগাইয়া, বুঝছত নি? অখন মেঘ দিলে আর অতা রইবো নি? ওই রে বো, ইখান তো ঠিক বা, মেঘ যদি দিলায় তে তো পুরা বেড়া লাগি যিবো, নায় নি? তে অখন কিতা করতায় বাবাই? আর কিতা করতায় রে ভাই, কুনতা করার আছে নি? ওই, ওই, অখন তো আর পারতায় না আটাইতায়, কিতা কও? ওই রে ভাই, আস্তা দিন তো অইলা মেঘলা আছি না, বুঝছত নি? অখন মেঘলা করিলছে রে ভাই, চিন্তা করিয়া যদি মেঘ দিলায়। ও, অখন ওই আস্তা দিন বা বালা আছিল, আর অখন হাইঞ্জার টাইমে, ও, হাইঞ্জার টাইমে দেখরায় নি কি জাতীয় করছে, হি? ভাই রে, ভুল করছি, সকালে যদি খের গেছাইন তুলিলতাম, তে আর অত টেনশন লাগলো না নে রে ভাই। ওই, ওই, ভুল করছো রে বা, সকালে যদি তুলিলতায় না নি। আচ্ছা, দেখি খের গেছাইন উগাই গেছে নি। দেখতায় নি, আচ্ছা, তে আও দেখি আই। ভাই রে, গোবর থেকে দেয়া। খালি মশা, মশা। মশা, ওই রে বা, মশা অখন এক দিকদারি দিল যে মেঘলা নায় নি। আরে বেটা, ইবাদি তুই কানো যাস? না, ইবাদি যাইয়ার না। দেখরায় নি। ইতা কার বাবাই ধান? ইতা আমার রে ভাই। কইলা নু তুমার ধান কাটা শেষ। কিতা বা? কিতা বা? ও ভাই, ও ভাই, ওইগুর লগ ধরিয়া পারতায় না, এগু কার? হে? আমরার রে ভাই। ইগু মনে হয় ছুটি আছে রে ভাই কিলা। ও, তে তো বানতায় কি বাবাই, যাও গিয়া বান্ধো গিয়া, নানি কুনবায় যাইবো গি? ভাই, মাইনষে বান্ধি বার কর। আর ইগু আমরা রে ভাই, গামা হান্দাত গিয়া ভাই। ও, আচ্ছা তে, আও দেখি গিয়া তুমার খের গেছে, যে দৌড় উছলায় রে বা। হায় রে। খের উকাই গেছে নি, তুমার কিতা মনে হয়? ওরে ভাই, উকাই গেছে তে। দেখি। হ্যাঁ, তুমি এমন বাটে ঢুকছো, আতাইয়া কইলা, বুঝা গেছে যার ধান আতাইয়া কইলা, হ্যাঁ? উকাই গেছে না নি? ওরে ভাই। ও তে আর রাইত মেঘ দে না, তে সকালে তুলে, বুঝছো নি? আচ্ছা, তে আর ভাই বালা থাকো, হ্যাঁ? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম।